when I was 13, I had my first love. Ain't nobody gonna say. Gay. 필릭스네. 필릭스야. 필릭스 come here. 우리 팀. 야, 필릭스 어떡해. 아, 제가 우진이가 너무 무서워. Can I trust me? Yes, you can. You can trust me. 한국에서 4월 1일 날 되게 나이 거짓말을 해야 되는 거야. 예를 들면 뭐 필릭스 사귀자. 형 진짜요? 아니 거짓말이야. 막 이런 거. 진짜요? In the count of three, we go. 1, 2, 3. Yay! 야! 잠깐만! 찬이는 찬이 형이 그렇게 불같이 화내면 불도저같이 생겨서 싫어요. 저는 숙소에 먹을 게 진짜 많아요. 저 숙소에서 맛있게 너무 많아요. 얼굴. 오지 마, 나한테. 찬이가 렌즈를 아무 데나 다 갖다 버려요. 숙소에서 클렌징 오일이 진짜 많아요. 네, 숙소에서 양말이 너무 많아요. 드디어 됐다. Okay, it's a little laggy. I'm sorry, I can't control the Wi-Fi. You don't wanna be alone. I know I always come and go, but it's 없어. 어디서 왔어? 어디? 그냥 나 보면서 계속 놀았지 뭐 이랬는데 친구들이 야 근데 Okay, Toledo. Stray Kids right here. Stray Kids right here. 이거 모양도 징그러워. 징그럽다. 연기 어땠어요? 연기. 무서운 연기 어땠어요? 그건 너무 어렵다. 저희가 잘 어울리는데? 하나, 둘, 셋! 뛰어든 건 아니까 오케이. 하하! 으아! 에이. 뭐야. 퍼플 댄서 현이에요. 여기가 자클퍼 블랙이에요. 네, 이제 슬슬 마무리 멘트 해볼까요? 싫어요. 오케이, 빨리 마무리합시다. 를 2부에서도 쭉 만나보실 수 있습니다. 네, 마마무 축하합니다. 잘한다. 멤버들 못 맞출 것 같긴 한데 일단 물어볼게요. 이 친구들도 다 멤버들 못 맞춘 거야. 제일 귀여워. Day 6 Stray Kids. 1, 2, 3. Stray Kids. Hey, you are a Stray Kid. 이건 뭐 원전 아니야? 노래가 나오면 우리는 그냥. I would also like to add the rappers of Stray Kids are crazy. They get really good. Insane. 바나나 먹으면 나한테 바나나. 그만해. 내가 계속 옆에서 계속. Hair band. You know, my night cream
Oh, this now. No. And some. Awesome? What is some? Awesome. Awesome. 이거 진짜. 그 진짜. 아까 용복이랑 얘기를 했거든? 우리 집 고양이 3마리잖아. 응. 3마리야? 한 마리인 줄 알았는데? 한 마리인 줄 알았다고? 응. 야, 너무 관심이 없나? 이건, 야, 용복이도 2마리인 거네. 걔 이름 뭐지? 뭐지? 둥이밖에 몰랐는데? 용복이는 영어를 안 하면 되네. 영어로 Felix wanna do it. Felix wanna eat. 자기소개하기. 나는 이룬 큐티 싹시. 나는 현진 퍼플 댄서. 나는 승민. 댄디 보이. 나는 용복 매력 보이스. 나는 방찬. 뱀찬. 나는 우진 감성 보이스. 나는 하니 서정 래퍼. 나는 창빈 다크 래퍼. 나는 리노 춤추는 보석. 나는 아이엔 양망여.